హాయ్ గాయ్స్, దిస్ ఇస్ వీరేంద్ర అండ్ వెల్కమ్ టు మై ఛానల్. గాయ్స్, ఈరోజు మనం రిఫ్రిజిరేటర్ అనేది ఒక 12 అవర్స్ యూస్ చేస్తే ఎంత పవర్ కన్జ్యూమ్ చేస్తుంది అనేది ఈ వీడియోలో తెలియజేస్తాను. గాయ్స్, నాకు బ్యాక్ సైడ్ అయితే మా రిఫ్రిజిరేటర్ అయితే ఉంది. ఇది వచ్చేసరికి శాంసంగ్ బ్రాండ్. శాంసంగ్ నుంచి 2 స్టార్ రేటింగ్ ఉన్న ఈ డబుల్ డోర్ రిఫ్రిజిరేటర్ ఇప్పుడు ఎంత పవర్ కన్జ్యూమ్ చేస్తుంది అనేది చూద్దాం. గాయ్స్, ఫస్ట్ టైం మన ఛానల్ విజిట్ చేసినట్లయితే మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఫేస్బుక్ పేజ్ ని, ట్విట్టర్ పేజ్ ని ఫాలో కండి. మరిన్ని లేటెస్ట్ అప్డేట్ పొందగలరు. సలహాలు సందేహాలకి నన్ను వాట్సాప్ లో కూడా సంప్రదించవచ్చు. వీటి లింక్స్ వచ్చేసరికి కింద డిస్క్రిప్షన్ లో అయితే ప్రొవైడ్ చేశాను. గాయ్స్, అలాగే లాస్ట్ మొబైల్ ఛార్జర్ ఎంత పవర్ కన్జ్యూమ్ చేస్తుంది అనే వీడియో ఐకార్డ్స్ లో అయితే ప్రొవైడ్ చేస్తాను. మీరు చూడకపోతే కనుక అది కూడా చూడండి ఒకసారి. గాయ్స్, ఇప్పుడు మనకి దీని కనెక్షన్ ఎలా ఇచ్చాను, అసలు ఎలా టెస్ట్ చేస్తున్నాను ఏంటి అనేది మీకు ఎక్స్ప్లెయిన్ చేస్తాను. గాయ్స్, ఇంకా మనం టాపిక్ లోకి వెళ్ళిపోదాం. గాయ్స్, మనం ఈ రోజు టెస్ట్ చేసే రిఫ్రిజిరేటర్ వచ్చేసరికి శాంసంగ్ ది, మా ఇంట్లోది. సో ఇది వచ్చేసరికి 2 స్టార్ రేటింగ్ ఉన్న రిఫ్రిజిరేటర్. ఇది ఎంత పవర్ కన్జ్యూమ్ చేస్తుంది 12 అవర్స్ అనేది ఇప్పుడు చూద్దాం. గాయ్స్, ఇప్పుడు పవర్ కనెక్షన్ వచ్చేసరికి డైరెక్ట్ ప్లగ్ నుంచి మనకి సబ్ మీటర్కి అయితే ఇచ్చాను. సబ్ మీటర్ నుంచి మనకి ప్లగ్ సాకెట్కి ఇచ్చి, ప్లగ్ సాకెట్ నుంచి మళ్ళీ పైన స్టెబిలైజర్కి అయితే ఇచ్చాను. స్టెబిలైజర్ నుంచి మళ్ళీ ఫ్రిడ్జ్కి వచ్చింది. అలా వచ్చింది కనెక్షన్. మనకి మ్యాక్సిమం స్టెబిలైజర్తో పాటే వాడతాం కాబట్టి స్టెబిలైజర్ కనెక్షన్ కూడా ఇచ్చాను. ఇప్పుడు టైమ్ అలాగే డేట్ చూద్దాం. టైం వచ్చేసరికి 13 అయింది. సో ఈరోజు జూలై 6th 2022. ఒకసారి పవర్ ఆన్ చేసి మళ్ళీ 12 అవర్స్ తర్వాత అంటే నైట్ 10 o'clockకి చూద్దాం. గాయ్స్, ఇప్పుడైతే పవర్ ఆన్ చేస్తున్నాను. సో ఇప్పుడు మనకి పవర్ ఏదైతే ఉందో ఈ పవర్ ఇలా వచ్చి మనకి సబ్ మీటర్కి వచ్చి సబ్ మీటర్ నుంచి సాకెట్కి వస్తుంది. ఈ సాకెట్లో మనం స్విచ్ ఆన్ చేయగానే మనకి డైరెక్ట్ ఇక్కడ నుంచి మనకి స్టెబిలైజర్కి వెళ్ళి స్టెబిలైజర్ నుంచి ఫ్రిడ్జ్కి వెళ్తుంది. సో అది ప్రొసీజర్ అయితే. సో స్టెబిలైజర్ కూడా ఆన్ అయింది. ఇప్పుడు టైము మనకి ఎగ్జాక్ట్గా 10:04 అయితే అయింది. 12 అవర్స్ తర్వాత మనం ఎంత రీడింగ్ అనేది చూద్దాం. గాయస్, ఇక్కడ ఏదైతే మీటర్ ఉందో దీంట్లో మనకి ఛార్జర్కి టెస్ట్ చేసినప్పుడు 1 తిరిగింది. అది కౌంటర్ లెస్ చేద్దాం తర్వాత 12 అవర్స్ తర్వాత. గాయస్, ఇంకా మనం నైట్ 12 అవర్స్ అయిన తర్వాత ఎంత రీడింగ్ తిరిగింది, ఒక డేకి అంటే 12 అవర్స్ రిఫ్రిజిరేటర్ వాడితే ఎంత పవర్ కన్జ్యూమ్ చేసింది అనేది చూద్దాం. గాయస్, మీకు ఇక్కడ టైం అయితే చూడొచ్చు, 9:59 అయితే అయింది. సో మనకి 10 o'clock పొద్దున 10:03కి మనం స్టార్ట్ చేసాం. మనకి ఇంకొక 2-3 నిమిషాలు అయితే టైం అయితే ఉంది. సో అయినా ఒకసారి చూద్దాం మనకి రీడింగ్ ఎంత వచ్చిందో. ఫస్ట్ మనకి కనెక్షన్ అయితే ఆన్లోనే ఉంది. పొద్దునుంచి ఆఫ్ అయితే చేయలే, పవర్ కూడా పోలేదు. సో అది కనెక్షన్ వచ్చేసరికి కరెక్ట్గా ఇచ్చాను. అలాగే స్టెబిలైజర్ కూడా ఆన్లోనే ఉంది. గాయస్, ఇంకా మనం ఎన్ని యూనిట్లు ఇప్పుడు దాకా తీసుకుందనేది చూద్దాం. 10 o'clock అయింది. సో ఇంకా 2-3 minutesలో అయితే ఏముంది. సో మనం మాట్లాడుతుండగానే అవుతుంది 2-3 minutes. గాయస్, ఇంకా రీడింగ్ వచ్చేసరికి చూడొచ్చు మీకు 6 points. అంటే మనకి 1లో ఉండగా మనం ఈ రెడ్ పాయింట్ అనేది స్టార్ట్ చేసాం. సో ఇప్పుడైతే 6 అనేది చూపిస్తుంది. 6 చూపిస్తుంది అంటే మనకి 5 points తిరిగిందని. 5 points అంటే మీకు ఒక యూనిట్లో సగం. అంటే మనకి 12 అవర్స్ యూస్ చేస్తే యూనిట్ లో సగం, 24 అవర్స్ యూస్ చేస్తే మనకి ఒక ఫుల్ యూనిట్ అయితే ఈ రిఫ్రిజిరేటర్ అయితే తీసుకుంటుంది. డేకి 1 యూనిట్ ఒక ఫ్రిడ్జ్ తీసుకుంటే మనకి మంత్ కి వచ్చేసరికి 30 యూనిట్లు పవర్ కన్జ్యూమ్ చేస్తుంది మీకు 2 స్టార్ రేటింగ్ ఫ్రిడ్జ్. సో గాయ్స్, ఓవరాల్ గా ఈ వీడియోలో 2 స్టార్ రేటింగ్ ఉన్న శాంసంగ్ రిఫ్రిజిరేటర్ ఎంత పవర్ కన్జ్యూమ్ చేస్తుంది అనేది మీకు ఈ వీడియోలో తెలియజేసాను అనుకుంటున్నాను. ఈ వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.